여러분 안녕하세요. 부카스입니다. 저희 마지막 해프닝 부산에 오신 여러분들을 다시 한번 환영합니다. 예. 40곡 한 것 같아요. 여기 앉아 계신 분들은 엉덩이가 근질근질 하시겠어요. 이 부산 여기 공연 특성상 여기가 뒤에 의자가 좀 많더라고요. 그래서 여기 앉아 계신 분들은 아까 막 제가 여기 막 갔는데 막 위에 올라가는데 어떤 분 막 이렇게 지금 중력과 싸우고 계십니다. 생각했습니다. 해프닝 시작한 지 얼마 안 된 것 같은데 벌써 마지막이네요, 그죠? 아쉬워요? 네! 소리 별로 안 난 것 같아요. 많이들 아쉬워하시네요. 하지만 저희가 또 그 헬로우 콘서트도 저희가 콘서트 매년 처음에 하는 콘서트가 헬로우 콘서트예요. 그래서 그건 또 소아암 어린이 이렇게 또 어린이들에게 또 기부를 하는 되게 의미 있는 콘서트라서 와주시는 팬분들도 되게 뿌듯해하시고 기분 좋아라 하면서 같이 이렇게 또 즐기는 콘서트가 있거든요. 그때 꼭 놓치지 말고 오세요. 그리고 꼭 갈게요! 누구요? 지금 꼭 갈게요. 항상 부산, 제가 항상 부산하면 그 열광의 도시라고 저는 항상 공연 때마다 얘기를 합니다. 정말 부산만큼 이 뜨거운 도시가 있죠. 있는데 다 뜨거워요. 뜨거운데 그 부산의 그 에너지는 뭔가 독특하다고 해야 하나? 어떤 그 독특한 그 에너지가 있어요. 그리고 약간 저 말고도 밴드 이렇게 분들 이렇게 대기실 같은 데서 만나서 이렇게 하잖아요. 그러면 부산 네? 재채기했어요! 제 책이 있어요? 제 책이 그렇게 해요? 까먹었잖아. 무슨 얘기야. 그래요. 이 부산의 특성상 다른 밴드 분들도 되게 좋아를 해요. 그래서 공연하기 전에 미통부터 벗는 사람들도 되게 많아요. 미리 이렇게 하려고. 그만큼 이렇게 밴드들 간에는 약간 그런 얘기들이 있어요. 약간 도시들마다 특성이 좀 있거든요. 그런데 오늘도 역시 제가 원래 바이올린데 이 노래 마지막 노래 딱 끝나고 원래 이걸 딱 벗게 돼 있었는데 멋있게 여러분 앞에 표정도 생각하고 있었거든요. 이런 표정으로 벗으려고 이렇게 했었는데 너무 더운 거예요 갑자기. 혹시 여기 히터 틀으셨으면 좀 꺼주세요. 아무튼 뜨거운 도시 부산에서 여러분들 함께 이렇게 할 수 있게 되어서 너무 기분이 좋고 행복합니다. 이번에 들려드릴 노래는 이 여러분 부산 여러분들의 그 아름다운 마음을 생각하면서 부르는 노래 알레르기.